বেটারি দেখাস না কিতা, অউ সান্ডা গুন্ডা লইয়া? কিতা কইলে? খেতে তো যাইতাম না গোয়াল ঘরে তো যাইতাম? বুঝলাম না। এই বা! তোরে কতদিন কইছি আমার বাড়ি আইতে না। কথা মাইনা নি কান করা ভাই। আয়না, আয়না দি আমি কিতা করতাম দুলাভাই? তোরে নু কইছি আমার বাড়ির কান্দা বায় আইতে না। হ্যাঁ, ইখান বুঝছি, বইন যখন বিয়া দিছি দুলাভাই, আওয়া তো লাগবই। কেডারে দেখাস না কিতা, অউ সান্ডা গুন্ডা লইয়া? কিতা কইলে? খেতে তো যাইতাম না গোয়াল ঘরে তো যাইতাম? বুঝলাম না। তোমার অত বুঝার দরকার নাই, তুমি আমার বাড়ির থাকি বারো। ও শিট, মনে খুব বেদনা পাইছি বাজি। এই, এগুন আবার কিতা অইলো? আপনার ইতা কথায় আমরা আঘাত অবলম্বন করিয়ার উফাজি। ও, তাইন তোমার উফাজি নি, তেউ অনো লামাত ফাতাইয়া আর উজানে বই যাইও। এরে, কই যাও? হুন রে, দুলাভাইরে পাগল বানাইয়া মারার চাইতে একবারে মারিলা, একটুকু বারে ভাই, একটুকু বা। ধর রে ভাই, অগু ধর, অগু দিয়া এক বাড়ি মারি আমারে, একবারে মারিলা, মার, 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 এক বাড়ি মার। খবরদার আনিস মিয়া। এরে, দেখছো নি তুমি কত বড় খারাপ? আমার বইনেও কয় তোমারে কয়বরর নিয়া খেছতাম। হ্যাঁ, দেখছো নি তুমি কত বড় খারাপ? চুপ থাক, ইনো কিতার লাগি আইছত? জিকাও তোমার গুণধর ভাইরে, ইনো কিতার লাগি আইছইন? এরে, দুলাভাই, মিছা কথা কইও না, কুনানো আমি আইছি? এই, তুই চুপ থাক। কেউ মাতবে না, আমার বইনে মাতবা, বুঝছো নি? এই আনিস, হেদিন যে তুই 500 নিলে, আনিয়া দিলে না? কিতা কইলে? এলে না। ইয়াল্লা, তাইরে যতবার কইছি আওয়ার কথা, আয় না, তাইর ফুরির বলে পরীক্ষা। দূর ও বা, কিতা মাতো আর কিতা অয়? পাইছো নি উত্তর? ইগু কিগুরে জিকারায়? এরে, গুনগুন করে কেনে? তোরা জুরে কও না নে। ওহ, জঘন্য। আমরারে ইনসাল্ট করা অইছে উফাজি। ও শিট, আমরা তো মানুষ, না কিতা কই উফাজি? ও মে, চিত করো আর কাইত করো, আমার বাড়ির বারে গিয়া করো। যাগি রে ভাই, যাগি, ঘুড়া চলি গেছে। কিতা? চলা, চলা দিতে আগে বাজার আনতাগো। যাগি অন থাকি, কই যদি এখান হুনো সারে খান। এ, গেলে? তো কই মিয়া, ও তো কই মিয়া। এরে বো। আন্দর থাকি একবার বারো। কেবা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে নু কইছি এক সপ্তাহ পরে আইতা, আজকু দিকে আপনে আইছইন। রাগ করিও না, মরা গাছো ফুল ফুটলে হকলরউ দেখার জানে কয়। খান সাব, ভালা আছইন নি? অয়, আছইন ভালা। খান সাব, কি ব্যবহার! তকই মিয়া তো রুটা কাটা। বাবা রে বাবা, এ? চামচা বেটারে দেখি আমরারে মাতি খাইলিছইন। চামচা? চামচা কারে কয় খান সাব? কারে কয়? খান সাব, ঘরো আইন, পান খাইয়া যাইন। খান সাব, খাইনু বুলিয়া পান আনছি না, ও। ইতা কিন্তু ঠিক করলায় না তকই মিয়া। মানষরে সমাদর করা সওয়াব। হুনউক্কা খান সাব, কিছু কিছু জাগা আছে সমাদর করলে ইখানো গুনা বাড়ে, গুনা। তকই মিয়া, তুমি কিন্তু বাখরকারে অপমান করলায়। মান তাহলে না তোর অপমান করতা। বুঝলাম না রে বইন। এ টেনশন আলী, তুই কুনটা বুঝলে নি? অত সময় বুঝছি, অউ কথাখান বুঝছি না। ও আমার মায়ারুন বেগম, আরম্ভ যখন তুমি করছো, শেষখানও তুমি করো। খান সাব, কালকে ঘাটপারো পাইয়া কিতা কইছলায়? আমি রাজি। বুঝলাম না, কিওর ঘাটপার আর কিওর রাজি? কেনে, একদিন নু কইলা সময় দিতাম, কইলা নু রাজরানী বানাইয়া রাখবা। তোমারে, আপনে হাছা কইছইন? টেনশন আলী, ইতার মাথা নষ্ট অইগেছে, আরো কুন বিপদো ফালাইবা। আইও যাই গিয়া। মাথা আমরার নষ্ট অইছে না বে, মাথা তোর নষ্ট অইছে। ও আমার সোনা বুলবুলি মায়ারুন, তুই অত সুন্দর বাড়া। ও আফা, আফা। ও আফা, আবার বারো তো। আমার লগর ওটা কিতা হইছে? কিতা রে ভাই, কিতা অইছে? এরে, ও ওটা বলে তোমার লগে কিতা কিতা মাততা? কিতা রে পুত, কিতা কইতে কইলা? বুড়া আইলে আরেক বিপদ। বুঝি, মামে বিদেশ থাকি মোবাইল একটা দিছলা গো। ওগু আমি বেচিলাইতাম। তা আমি কিতা করতাম? উফাজিয়ে কইলা, বালা জিনিস গুতা আমার বইনরে দিলা, অউ লইয়া আইলাম। না কিতা কই উফাজি? কিতা কইবে না, হোটেল কিতা কয়, বুঝছি না। বুঝছি, আমি বুঝছি। কত রে পুত, কত বেচতে? 2500। এই বেটা, কিতা কয়? 3500 কিতা, হ্যাঁ? না বা। এই, না বা কিতা, হুন। এরে, আমার বইন, তোরে 4000 দিবা। ও আনিস, 4000 বেশি না 2500 বেশি? না আফা, 1500 একবারে কম অইযিবো, হুরুতারে মারিও না। 1500 নায় বা উফাজি, কইরা 2500 বেশি না 4000 বেশি? এরে, 2500 যে বেশি, 4000 এর দিনে কম আছে, লাভ অইবো তো রাখিলাও। এই, দেখবে, রাজা বুড়ানি আইয়ে। আচ্ছা আনিস, তোর দুলাভাইরে না জিকাইয়া। নাজির বাজার কিতার লাগি গেছইন? গরু উরু কিনাত না কিতা? দূর যা। কই এখান, হুনে আর এখান। উবা, লইয়া আর আমি। এরে বেটা, আমার বইন, দেখিও, ঠকাইতে পারতে নায়, বাঘ কিন্তু আমার বেশি, বুঝছইন? ধর, নে। তোর গুন রাখিয়া গনিয়া বাকিগুন আমারে দে। ও দে বাবা। হে, রাবার নাই, নে, নে। তে না ভেজে ইয়ার, নে রাদি বান্ধে, হে ধর। এরে, ইখানো তো 50 কম। এটা কিতা কস বে? কইলে নু মোবাইলর দাম কম। এত টেকা নিলে, তারপরেও দেখোস আরো 50 টেকা কম। হ্যাঁ? এই, কিতা কইন বে? কইরা সব টেকা বুলে আমরা নেইগি। দূর, ইনো 50 কম আছে। আমার বইন বেটা মানিলে, মানিলে, মানিলে। তোর দুলাভাইয়ে কইলা গরু কিনতা, এত টেকা। এখন দেখি তুই কস মোবাইলর দাম থাকিও কম। দেখ রে, আমার বইন গুতে কত আড়ুয়া। সোনা উল্লাই আমার বইন গুতারে গরু কাটানি কাটাত। এখান নয়া কাপড়ও দিল না কিনিয়া। হ্যাঁ? আচ্ছা রে ভাই, তুই ইতা মাত। আত, আত দি কিতা করতে? আত কিতা কস বে? কইছইন ইতা মাত মাততায় না। কিতা কইলে? মাততাম না? সোনাআল্লা জোয়ান ফুরির তলে টেকা খরচ করতে পারে, আর আমার বইন বুড়া অই গেছইন দেখিয়া। আনিস মিয়া, কিতা কস ইতা? এরে আপা, আমি হাছাউ কইছি, নিজর দুই নয়নে দেখছি, ইখান কইও না আবার। এই, দেবে, আবার মোবাইল গুটা দিলা, যাই দে। এরে, ও লও, লও, যাই গিয়ো আমরা। আইও, আইও বেটা। তে যাই গিয়ো। আচ্ছা, যাও। দেখলায়নি, ধাক্কা খাওরা বুড়ায় কিতা করের, আমি বলে বুড়া অই গেছি। হুন টেনশন আলী, তকইর বউরে কিন্তু আমার পছন্দ অই গেছে। টেকা লাগউক, পয়সা লাগউক, যেতা লাগে, আমি তকইর বউরে আমি চাই। অউ একটা কথা কইলা খান সাব, আমি অইলাম কইন্যা রাশি, যে কুনু বেটিন্তে আমারে দেখলে পছন্দ করিলায়। কি বেটার গরো বেটা তাইন রে বো। অগু দেখরে নি অগু, তুমার পছন্দ অইলে অইতো নায় মিয়া, আমার লাগি। এ তকই, ও ভাই। ও ভাই। তুমি আবার এই সময় আইছো কেনে? ও ভাই, আও। দরকার আছে, ও ভাই, আও। বইতাম। ও, বও, ও, নিচে বও। হুন তকই, বালায় বালায় আমার টেকাগুন দিলা, আর নাইলে বাকিখান আর কইলাম না। ও হুনো বা ভাই, তুমি কিতা টেকার লাগি আইছো নি আমার ধারো? তে কিতা অমনে আইছি নি? হুনো, তুমার টেকা আমি দিমু নে বাবা, দুইটা দিন আমারে সময় দেও। আচ্ছা, দিলাইবে ইখান আমি বুঝলাম। তো টেকাগুন কুন রাস্তা বায় আইবো, অখানটা একটু জানতাম পারি নি? হুনো, অউ যে আমরার খালু আনিস আছে না নি, এর গেছে আমি 2000 টেকা পাই, হে দিলেউ তুমারে আমি দিলাইমু। আহা, বড় সাব্যস্ত রে গো মানুষ রে, টেকাগুন দিছত, পাইলি বে। ও বা হুনো লো ভাই, হে টেকা দিলাইবো। আর হুনো, হে কিতা কইয়া টেকা নিছে? কইছে তার বড় বইনর জামাই মরি গেছে, হে কাফন কিনতো, আর কাফনর টেকা কিনাত টেকা নিয়া কমিশন আনবো নি। আহা, বড় বইনর জামাই মরছে। আহ, জিত্তা মানুষগুরে মারিলাইছে। আবার কইছে, ইগু বলে যেই তরর ই তর। 12টা মাস তার বইনরে মারতো, আর খালি টেকার লাগি জ্বালাইতো। ঠাটা পড়উক গে তার উপরে। কেনে ঠাটা পড়তো তার উপরে? হে আবার তুমারে কিতা করছে? তারে নায় রে, তারে নায়। তার বইন জামাইর উপরে। তার বইন জামাই নু অখনো বাঁচিয়া আছে। তুমি কিতা কইলায়? হে নু আমারে কইলো তার বইন জামাই মরি গেছে। পরিচয় দেওয়া যাইতো নায়, নাইলে তো আমার টেকা মারি দিবো। ও হুনো লো ভাই, তুমি মাতো না কেনে বা? না, হে আমার লগে বাটপারি করলো বা। তার বইনর জামাই কুন দিন মরছে? আইজ 4 দিন অইছে বা মরছে। তে তো কিবা সিন্নি করিলাইছে। এই, কাইল যে তোরে টেকা দিতো, হে টেকা পাইবো কই? মরাগর দেখিয়া তার বইনর গেছে টেকা খুজের না, টেকা তার বইনর গেছে আছে। কয়দিন আগে তার বইন জামাইয়ে গরু কিনার লাগি টেকা তার বইনর গেছে থইয়া মরছে বা। এ কথা ইগিয়ে জানলো কেমনে? ইগিয়ে বলে জানছে কেমনে? আনিস মিয়া, আমার টেকা তুমি না দিলে, তুমারে আমার বউরে দিয়া নারী নির্যাতন মামলা দিমু, নারী নির্যাতন। তে চিনবায় তকই মিয়ারে। দিবায় তো, তুমি আরক বেটার বেটির মুখাদি নজর দেও কেনে? আনিস ভাই, তুমি যুদি আমার ওটা তার সমাধান করি দিতে পারো, আমিও তুমার বেজালটা মারিয়া দিতাম পারি। জারিয়া দিতে, হ্যাঁ? জারিয়া দিতে কিতা বে? তুই কিতা উজা উজা না কিতা? ও শিট ফুফাজি। হ্যাঁ, উজাগিরি নতুন নিকরা। ভেরি স্যাড ফুফাজি। কইরা, তানর কাম যুদি আমরা করিয়া দেই, আমরার কাম তাইন করিয়া দিবা। বুঝছি তো বেটা, কেন তো জুরে কওয়া লাগেনি। এ রে, আস্তা গাঁওর যে মানষে আমার গেছে টেকা পায়, ওগু তাইন শেষ করিয়া দিবানি। বাঘর খার আশা যুদি ফুরাইতে পারো, তে গাঁওও সামাল দিমু, লগে আরো টেকাও দিমু। ও শিট ফুফাজি, বায়না ছাড়া কুনু কাম অয় না। বায়না দিলাইন, আমরা লগালগ মাঠো লামি যাই। চামচা তো এটারে তো ভালোউ ফাকাইলাইছো। ভাই নাহিদ, কথাখান তো মনো রাখিস। জমা রাখছি, সময় মতো পরিশোধ করমু। এই বেটা, কান্নাকান্নি কিতা করো? খান সাবে বায়না কত দিবা? এ রে, কাম অইলে আরে গাঁওর অকল পাওনদারে বুঝ দিবায়। অগুতা লও। ধরো, আরো নেও, আরো নেও। অইব, অইব, অইব। আইও রে। অইব, অইব। এই, এই বেটা, পাওনদার যতগু আইব, আমারে তুকাইয়া টেকার লাগি কইবায়, সব খান সাবে দিবা, খান সাবর দ্বারা পাঠাই দিও, বুঝছো নি? আইও, আইও। ও ফুত, তাইন কে গো মাই? আব্বা, আম্মা ইতা কিতা তার লাগাইছইন? এরে, হাছাউ তুমি বৃষ্টির মা নি? তুমার কিতা মনে অয়, আমি কিতা বুড়া অইগেছি নি? আনিসে আমারে সবতা কইছে। আনিসে তুমারে কিতা কইছে? হে তো আমারে জিত্তা মারিলাইছে। বাজে মাত বাদ দেও, আমারে কিলা লাগের কও। ও মেরি জান, তুমার গেছে তো শাবানা ফেল। শাবানা? শাবানা কেগু? এরলাগি তো আমার ভাইয়ে কইছে, কচি কচি ফুড়িন্তর পিছে পিছে ঘুরো। ডিরেক্ট তুমার ভাইয়ে মিছা কথা কইছে। তুমার ভাইয়ে আরো কয়, আমি বুলে তুমারে প্রত্যেক দিন মারি, মাসে মাসে বুলে তুমার বাপর বাড়িত পাঠাই দেই টেকা আনার লাগি। ডাইরেক্ট জুতা দি মারো ওগুরে। তকইর গেছ থাকি কাফনর টেকা আনছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, কে মরছে? তুমার জামাই মরছে, সুনাউল্লা। নাউজুবিল্লাহ, ইতা কিতা কইলায় তুমি? আমি নায়, তুমার ভাই আনিস কালুয়ায় কইছে। আগে কও আমার টেকা কিতা করতো? আব্বা, আম্মা সব টেকা মামুরে দিলাইছইন। একটা মোবাইল লইছি। মানষর মোবাইল তো কততা কিনইন। দেখি কি জাত মোবাইল। ওই দেখি। এ বেটি বৃষ্টি, ইগু কিতা মোবাইল বে? ওবা দেখি, ইগুরে কিতা হয়, দেখ কিতা, দেখো লাগান বারো। ওবা দেখ। ইয়া আল্লাহ, মামা অত বেইমান নি, ঠগাইলাইছইন তো। দিছে, দিছে তুমার ভাইয়ে তুমারে, সাইন করিয়া দিছে। আমার টেকাগুন, আয় রে কপাল রে। ইয়া আল্লাহ, আমার ভাই আনিস অত বাটপার অইছে নি? তুমিও আরেক বাটপার, তুমার ভাই আরেক বাটপার। দেখি যাও, ঘরো যাও। আয় যাও, যাও, ভাই। এক ফুটা চা বানিয়ে খাবো, যাও। আয় গো মাই। আয়। এ, শুনো না ভাই নিবা। এ, ও বাবা, আমি আরো তুমার বাড়িত যাইতাম আছলাম। তুমারে যখন ইখানো পাইলিছি, খুব ভালা অইছে। আমার বাড়িত যাওয়া লাগতো নায়, আমার টেকাগুনতা অখন দিলাও। ও বা রে বা, শুনো ভাই, তুমি আগে আমার বাড়িত চলো, এরপরে টেকা পাইবায় নে। চাস কিতা? এরে, ও ভাই, আমার কুনু দোষ নাই রে বইন। সব দোষ অউ অগুর, অগুর, অউ খাসাবর। আমারে ছাড়ি দে রে বইন। ছাড়ি দেও, আমরারে ছাড়ি দেও রে। এই, এই, তুমরা কিতা আমার টেকা খাইছো না নি বে? চুপ থাক, তাইন না আওয়ার আগ পর্যন্ত কেউ মাত পায় না। ও, চুপ, আর মাততাম না। আও, আও, সোনাল্লা ভাই, আও। আও। দেখো, দেখো অবস্থা। হ্যাঁ? অইলা আমরার গাঁওর তিন জানোয়ার। আর তিন জানোয়ারর লগে অইলা আমরার গাঁওর মাতবর বাখর খাঁ। ওবা সোনাল্লা ভাই, আনিস মিয়া বলে তুমার হালা। হালা? ও আনিস মিয়া, আমার এই যাও, অনো বইয়া কউক্কা। আর শান্তি মুখা আমার টেকা লইয়া দেউক্কা। এ আনিস, আমার হড়ি তো নাই, আর নাইলে জিকাইলাম নে, তোর মাঝে কুনু বেজাল আছিল নি? হ্যাঁ, দুলাভাই, কিতা অইলে? কইরা তুমার মাঝে কুনু বেজাল আছিল নি? না দুলাভাই, কুনু বেজাল নাই। এরে, এই সব বেজাল অউ বাখর খাঁর মাঝে। কিতা বা বাখর খাঁ, গাঁওর মাথা। আসসালামু আলাইকুম। সোনাউল্লা ভাই, আলেক তুমিউ লইলাও, আর দেখো না নে, কিচ্ছু করা যায় নি। আমি বড় নিরুপায় রে ভাই, অখনো তো ঘটনা কিতা ইখানও বুঝছি না। এরে, এরে দুলাভাই, ইখান সব অউ বাখর খাঁয় করছে, নারী সংক্রান্ত বিষয়। ও শিট, বাখর খাঁ যেন এত খারাপ মানুষ, আমি আগে জানতাম না। ভেরি সিক, বাখর খাঁ জঘন্য একটা মানুষ। এই, কালকুনু দিওগা মুখো টিপা মারি ধরছিলায়। ওই গো বইন, অগুন্তরে আরো দুইটা বলন দে, অতায় আমার মান সম্মান ডুবাইছে। তুমি অত সাউকার নি? এরে, আমারে আর সার দিবার দিলায় নি, এমনেও তো বল কমাই লইলায়। দূর হালুয়ার ঘরর হালুয়া। এ অমানুষ, তুই নু কইলে তোর দুলাভাই মরি গেছে। এরে তে কই, মিছা কথা কইস না। আমি কই কইলাম আমার দুলাভাইয়ে মরিচ বেচইন? দূর বিয়াক্কলর ফুয়া, কয় এখান আর হুনে আরোখান। এ বেটা হালুয়া, তুই বুলে কইছস তোর বইনর জামাই মরি গেছইন। ও বা বাখর খাঁ, মুরব্বি কারে কয় ইখান চিনো নি? অউ যেমন আরি আমরা গাঁও পরিচালনা করি না নি, অউ এরারেউ কয় মুরব্বি। জি না, যেরার বয়স অই যায়গি, এরারে কয় মুরব্বি। তুমরার লাখান মুতি চেংলা অকলরে মুরব্বি কওয়া যায় না, এঙ্গা বিয়াদব অকল। দুলাভাই, অউ বাখর খাঁরে কুন্তা কইরায় নি, তার কান গড়াবার দুইটা দেও, হেউ আমারে সব লাঞ্ছনাত ফালাইছে রে বা। এই আনিস মিয়া, চুপ থাক। আমার মাইরনর বিচার পরে, আগে আমার টেকা দে, টেকা। এই, কিতা কয়? কর তার টেকা দিতায়। এরে, এরে তো হই রে ভাই, এরে, আমার সব ঋণর দায়িত্ব ও বাঘর খায় নিছে। বেইমান নায়, দিলাইবো, দিলাইবো। ও শিট, এ আমারে কত বড় বিপদো ফালাইছে। ভেরি স্যাড, জঘন্য। তো কইলে ভাই, তোর টেকা আমি দেরাম। ও ফাঁসগুরে এক্কেন করি বালাটিয়ে বান্ধে। চল আমার লগে থানাত, গরুগুইন তোরে থানাত নিয়া জমা দিলাই। হ্যাঁ? উঠো। এ, উঠ। উঠ। এই আসতে ভাই। উঠ। ও দুলাভাই, হ্যাঁ। আমরা কিতা তোমার বাড়িত যাইরাম নি? না, তোমার শ্বশুর বাড়িত যারায়। এঙ্গা হালুয়ার ঘরর হালুয়া।